ถ้าอาจ๋ารย์ต้านพระครูวัดธาตุคำนะ ต้านพระครูอดุลศิลกิจอยู่ใก้นี่จะนิมนต์มา นิมนต์เปิ้นมาร่วมรายก๋านตวย แต่บ่าเดี่ยวนี้เปิ้นก็ผ่อเฟซบุ๊กนี่ตวย ไหว้สาหลวงป้อพระครูอดุลศิลกิจตวยนะครับ อันนี้ก็ได้ปะกะตืน ปะกะตืนของฉบับวัดธาตุคำนี่เนาะ อันนี้ต๋ามปะกะตืนเนาะ เอาว่าต๋ามปะกะตืนก่อน อันนิมนต์ครับ อาจ๋ารย์ต้านพระครูครับ อันนี้บางทีเรื่องขนบธรรมเนียมประเพณีเนี่ย ครับ เรื่องตังโหราศาสตร์หรือเรื่องตังวันเวลาเนี่ย เปิ้นมี เปิ้นมี ก๋านคำนวณของเปิ้น เปิ้นมีแบบของเปิ้น ครับ แต่ถ้าอู้เถิงเรื่องบุญนี่นะ อย่าเฮาอย่ามาปนกั๋นเน่อ ได้ทุกวันอยู่แล้ว ได้ทุกวัน อากาลิโก ครับ อย่าเฮาอย่าตานเนี่ย เฮาจะต้องหามื้อจั๋นวันดีก่อนกา หรือเวลาเฮาโขดเฮาเกลียด หรือเฮาเป๋นบาปขึ้นมาเนี่ย วันนี้มันโขดเตี้ยวันบ่ดีอีก มันก็มาเลยนะ เออ มันมาเลยอะ เออ มันบ่มีฤกษ์มียามหรอก เออ มีศรัทธาก็มาเลย เออ จะทำก็ทำได้ เออ ทำก็ทำ บ่ประกอบด้วยก๋าน แต่อันนี้ของเฮามันเกี่ยวกับขนบธรรมเนียมนะ ถ้าบ่มีขนบธรรมเนียมนี่ได้ก็ ก็บ่ได้ฮะ เปิ้นเทียบว่าเหมือนต้นไม้ ต้นไม้ตี้บ่มีหยัง บ่มีเปือก อ๋อ บ่มีกะพี้ ต้องมี ต้องมี ถ้าบ่มีก็อยู่ได้บ่เมิน เออ ต้นไม้จะต๋าย ครับ ถ้ามีนักล้ำไปก็บ่ได้นะ แก่นมันจะน้อย ต้องปอๆ กั๋น เสมอกั๋น แล้วต้นไม้นะอายุยืน ครับ แล้ว ขนบธรรมเนียมประเพณีแต่ละบ้านเนี่ย แต่ละตี้ แต่ละตี้ แต่ละถิ่น แต่ตังเหนือล้านนาเฮานี่ส่วนใหญ่ปี๋ใหม่เมืองเปิ้นก็จะทำเหมือนเดียวกั๋น ขนทรายเข้าวัด ห่อข้าวต้มข้าวหนม นุ่งผ้าใหม่ ยะ เปิ้นก็จะถือกั๋นเนี้ย นะ ตานเจดีย์ทรายยะ อันนี้นิยม อันนี้คนฟังกั๋นตึงเมือง ครับ เพราะนั้นอย่าไปป๋นเอาบ้านใดบ้านนั้นดีกว่า เอาป้ออาจ๋ารย์ เอาตุ๊หลวงเฮาว่า ครับ แต่โดยล้านนาเฮาก็ เปิ้นก็เอาปะกะตืนของต้านพระครูอดุลเนี่ยนะ เป๋นแนว เอามาผ่อนี่เปิ้นก็ ถ้ามีโอกาสอาจ๋ารย์ เนาะ นิมนต์ เปิ้นก็ตึงไปกู้ตี้ นิมนต์ เปิ้นเกยสัญจรไปทั่วเจียงใหม่เฮาเนาะ ทั่วเจียงใหม่เฮาไปกู้ตี้ เรื่องจารีตฮีตฮอย เฮาบ่ฮู้จักตี้มาตี้ไปเนาะ อ๋อ แต่อันนี้เปิ้นต๋ามปะกะตืนนี่เปิ้นก็ว่าเนี่ย สังขารล่อง 13 วันเน่า 14 เนี่ย เปิ้นก็ว่าอี้นะ พญาวันนี่ 16 ปู้นนะ เออ วันเน่า 14 วันเนา อย่างวันเน่ามี 2 วัน เนี่ย วันเน่าอย่างมี 2 วันนะหมอ นะ แล้วก็ต้อง เฮาตัดทิ้งแล้ว เฮาบอกว่า เออ ต้องเอาโดยพระครูอดุลนั่นน่ะ แต่เฮาก็เอาต๋ามเนี้ย เอาต๋ามตี้เปิ้นแป๋งมาเนี่ย เปิ้นเขียนมาอย่างนี้แล้ว เปิ้นคำนวณ เปิ้นอย่างของเปิ้นมาแล้ว วันเน่า 2 วัน เฮาก็เอา 2 วันน่ะ ห่อข้าวต้ม 2 วันน่ะ บ่มีปัญหาหยัง ก็ไปตาน 15 บางบ้านก็จะตาน 16 ก็ได้ แต่ถ้าพญาวันแต๊ๆ ต๋ามปะกะตืนเปิ้นก็ เปิ้นพญาวัน 16 16 แล้วก็ทีนี้เป๋นวันผัดอะอาจ๋ารย์ วันผัดซ้ำเป๋นเดือน 7 อะ 3 7 11 อะ เสียผัดแท้หมอ ก็ไปได้กิ๋นข้าวเฮาอะ ฮะ เออ เพราะเสียวันผัดอะ ไปตานแท้หมออาจ๋ารย์ ก็เนี่ย วันผัด มันสงเคราะห์เข้ากั๋นบ่ได้ สังคโห อสังคโหเนาะ เออ วันพญาวันเป๋นวันตี้เฮาจะต้องนั่งปั๋นปอนหรอก มันจะเป๋นวันตี้ 16 เนาะ ดีละ อาจจะวันนี้ก็เป๋นวันดี วันดีได้ แต่เป๋นวันเสีย ตุ๊ลุงผิดศีลแล้วเนี่ย วันนี้วันเสียนะ เนี่ยมา เนี่ย 3 7 11 อะ เสียเสาร์กับผัด ซ้ำวันนั้นพญาวันเป๋นวันผัด เป๋นเนี่ย หลุดออกจากมือเฮาเป๋นบุญหมด เนาะ เป๋นวันดีหมด เอาเถิงเป๋นบุญอะ บางทีเปิ้นก็มีนะ เปิ้นก็ตื่น เปิ้นก็ว่าวันแป๊ วันแป๊ยาม ยามแป๊วันก็มี โฉลกของเปิ้น ก็เฮาก็ควรจะจัดสรรเวลาส่วนนึ่งเอาหื้อรายก๋านอย่างอี้พ่อง เดี๋ยวจะต้องอู้อัน มีใผก็ตี้ถามอาจ๋ารย์ว่าจะไปขัดเปิ้นก่าอะ เออ เนาะ เออ ว่าไปต๋ามนั้น เออ เปิ้นถามแวกมาตั้งแต่ขัดแล้วเนี่ย ขัดได้เนาะ เออ ครับ อ้าว ขอบคุณเน่อ คำถาม จะใดก็ฟังตางคณะสงฆ์ แม่อยู่เมืองฝางก็ตางคณะสงฆ์หลวงป้อเปิ้นก็จะว่า เปิ้นก็จะประกาศนะ ต๋ามปะกะตืนนี้ เฮาก็ไปต๋ามนั้นเนาะ ครับ อันนี้อยู่ตางเจดีย์แม่ครัว เจดีย์แม่ครัวนี่ถามว่า พระเฮาเอามาห้อยไว้ปื๊นเฮือน เฮาจะขึ้นไปบน เปิ้นก็หัวเข่าบ่ดี เฮาจะไหว้จะสาอยู่ตังลุ่มนี่ กั๋วเป๋นบาปเป๋นกรรม แล้วเฮาจะได้บุญตวยก่อวะ เทียบว่าคอนโดไปซาวจ้านเนาะ นั่นน่ะ มันบ่ได้ย่ำหัวขึ้นไปซาว โอ้ ฮาก็ลอดสะพานลอยไป ฮู้เต้าใด ถ้าคนถือคาถานี่เสื่อมหมดอะ หมดสิทธิ์เลย หมดสิทธิ์เข้าเวียง หมดสิทธิ์ เดี๋ยวนี้ถนนก็เขาเปิ้นก็แป๋งหมดหมดนะ เขาก็เตียวก่ายหัวบนเฮา บนหัวเฮานี่นะ เนาะ เออ ถ้าถืออี้นะ เมียคาถาเมียหมดอะ ได้แล้วเนาะ ไปกรุงเทพฯก็บ่ได้อะ ไปเวียงก็บ่ได้อะ เออ เว้ย ครับ รถไฟฟ้ากา แล้วก็ไปอยู่คอนโดก็บ่ เปิ้นก็บ่ได้อะ สะพานลอยกาอะ ก็แต่ละห้องเปิ้นก็มีห้องพระของเปิ้นเนาะ ครับ เป๋นส่วนๆ เออ นับว่ามันบ่ดีย่ำหัวใส่กั๋นว่ะ ก็บ่ใจ้เก่าเนาะ อ๋อ เออ อันนั้นบางทีบริบทเนี่ย คนบ้านนอกโบร่ำโบราณสมัยก่อน เปิ้นมีปื้นเฮือน ครับ ไม่มีบนเฮือนเนี่ยก็ นำมาไว้ตางลุ่มมันก็บ่เปิง บ่เปิง เออ บ่เหมาะ เปิดไว้บนเติ๋น มันจะมีเติ๋นเหรอ ครับ เปิ้นจะมีอะ หิ้งพระ หิ้งพระ มันจะมีโต๊ะหมู่นะ บ้านเฮา โต๊ะหมู่นี่โบราณ มันเป๋นธรรมเนียมตางใต้ มาใหม่นะ มาใหม่ มีหิ้งพระ ใส่ข้าวก็ใส่ข้าวหิ้งพระหั้นนะ เอาว่า ครับ ภาษาเมืองเขาว่าอะหยัง ฮ้านพระเจ้า ครับ ฮ้านพระเจ้า ตังหยัง ตังในเฮือนน้อยเปิ้นก็มีขว้อน มีขว้อนเอาไว้ครัว เออ เอาไว้เจื้อ บ่าฟักบ่าแฟง เออ เป๋นหอมแดงหอมขาว น้ำบวยนี่เปิ้นมีสองชุดเหรอ ก็เอาเสียบไว้ตี้บนขว้อนนั่นนะ ครับ เวลาดังไฟเนี่ยมัน ควันขึ้นมันหอมเหรอ หอมเอาแล้ว พอเอากิ๋นมันหมดไป มันจะสาบคาว สาบคาวแล้วเอาขึ้นไปเสียบไว้บนขว้อนบ่ ย่างไว้หั้น ย่างไว้ เอาชุดนั้นมาล้างๆๆ มากิ๋นอะ หอมอะ ครับ มา เปิ้นมีสองชุดสามชุดเหรอ นวัตกรรมเนาะ อ๋อ ครับ อ้าว ต่อไปอ่ะ สุดท้ายเฮาก็ บ่แห้งเตื้อ บ่แห้งเตื้อบ่ เดี๋ยวแม่จะขำใจ๋ ขำใจ๋ก่ะ